밤마다 마른 기침 때문에 잠을 설치신 적 있으신가요? 목에 가래가 걸린 듯 늘 답답하고 칼칼하신가요? 조금만 걸어도 숨이 차오르신 적 있으실 겁니다. 찬바람만 쐬면 기침이 터져 나오시나요? 말을 조금만 오래 해도 목이 잠기시나요? 이런 증상을 그저 나이 탓이라 넘기고 계시진 않으신가요? 오래가는 기침과 가래는 폐가 지쳤다는 신호일 수 있습니다. 나이가 들면 폐의 힘도 약해지기 때문입니다. 그런데 이 폐 건강은 매일 드시는 음식으로 도울 수 있습니다. 오늘은 기침과 가래를 줄여주는 음식들을 알려드리겠습니다. 안녕하세요. 어르신들의 건강을 함께 챙기는 사람입니다. 저는 오랫동안 어르신들의 호흡기 건강을 살펴왔습니다. 오늘은 폐가 왜 약해지는지, 무엇을 드셔야 하는지 말씀드리겠습니다. 천천히 설명해 드릴 테니 끝까지 편하게 들어주십시오. 우리 폐는 숨을 쉴 때마다 늘 부풀었다 줄어드는 기관입니다. 그런데 나이가 들면 이 폐도 탄력을 조금씩 잃어갑니다. 젊을 때처럼 폐가 활짝 부풀지 못하게 되는 것입니다. 기관지도 약해져 작은 자극에도 쉽게 예민해집니다. 그래서 찬바람이나 먼지에도 기침이 쉽게 터집니다. 숨을 내쉬는 힘도 약해져 가래를 밖으로 밀어내기 힘들어집니다. 그래서 어르신은 가래가 더 오래 남아있게 됩니다. 그러니 폐가 지치지 않도록 미리 돌보는 것이 중요합니다. 겨울철 건조한 공기는 폐와 목에 아주 큰 적입니다. 공기가 마르면 코와 목의 점막도 함께 말라버립니다. 이 점막이 마르면 병균을 걸러내는 힘이 약해집니다. 그래서 겨울이면 기침과 가래가 더 심해지는 것입니다. 난방을 하면 실내가 더 건조해져 목이 금세 칼칼해집니다. 실내가 건조하면 밤새 기침으로 잠을 설치기 쉽습니다. 그래서 촉촉함을 지켜주는 음식과 습관이 참 중요합니다. 기관지에 염증이 생기면 그 안에 가래가 들러붙습니다. 이 가래가 기침을 부르고 기침이 다시 목을 자극합니다. 이렇게 악순환이 반복되면 기침이 몇 주씩 이어집니다. 가래가 누렇거나 피가 섞이면 반드시 병원에 가셔야 합니다. 오래가는 기침을 그냥 두면 폐 건강이 더 나빠질 수 있습니다. 숨이 차거나 열이 나면 폐렴일 수 있으니 주의하십시오. 그러니 염증을 가라앉히는 음식을 잘 챙기셔야 합니다. 다행히 따뜻하고 촉촉한 음식은 목과 폐를 편하게 해줍니다. 따뜻한 김이 목을 적셔 가래를 묽게 풀어줍니다. 묽어진 가래는 훨씬 쉽게 밖으로 나옵니다. 그래서 예부터 어르신들이 따뜻한 차를 드셨던 것입니다. 찬 음식보다 따뜻한 음식이 목에는 훨씬 편합니다. 국물이 있는 음식은 목을 적셔주어 특히 좋습니다. 반대로 아주 차거나 자극적인 음식은 기침을 부릅니다. 그래서 무엇을 드시느냐가 기침에 큰 영향을 줍니다. 이제 폐와 목에 좋은 음식들을 하나씩 소개해 드리겠습니다. 특별한 것이 아니라 우리 주변에서 쉽게 구하는 음식들입니다. 8가지를 알려드릴 테니 편하게 따라와 주십시오. 이제 배 왜 좋고 어떻게 드시면 되는지 하나씩 말씀드리겠습니다. 가장 먼저 소개할 음식은 목의 명약이라 불리는 배입니다. 배는 예부터 기침과 가래에 좋다고 알려진 과일입니다. 배에는 수분이 많아 마른 목을 촉촉하게 적셔줍니다. 루테올린이라는 성분이 가래를 삭이는 데 도움을 줍니다. 시원하고 달콤해 칼칼한 목에 아주 편안합니다. 식이섬유도 많아 속을 편하게 해줍니다. 그래서 기침으로 잠 못 이루는 밤에 큰 도움이 됩니다. 우리 조상들도 감기에 배를 즐겨 드셨습니다. 이제 어떻게 드시면 좋은지 말씀드리겠습니다. 생으로 드셔도 좋고 즙을 내어 드셔도 좋습니다.
배를 파서 꿀을 넣고 쪄먹는 배숙이 특히 유명합니다. 배숙에 생강을 조금 넣으면 효과가 더 좋습니다. 따뜻하게 쪄 먹으면 기침에 더욱 도움이 됩니다. 밤기침이 심할 때 따뜻한 배즙 한 잔이 좋습니다. 무와 함께 갈아 즙을 내도 목에 좋습니다. 이제 주의할 점을 말씀드리겠습니다. 아주 차게 드시면 오히려 목에 자극이 될 수 있습니다. 당뇨가 있으신 분은 양을 조금 조절하십시오. 설탕을 많이 넣지 마시고 배의 본연의 단맛으로 드십시오. 한꺼번에 많이 드시면 속이 찰 수 있습니다. 대부분의 어르신께는 하루 한 개 정도가 알맞습니다. 기침이 나는 날 배 하나로 목을 달래보십시오. 자기 전 따뜻한 배숙 한 그릇을 만들어 보십시오. 제철 배가 없으면 배즙 제품으로 드셔도 좋습니다. 이제 도라지 왜 좋고 어떻게 드시면 되는지 하나씩 말씀드리겠습니다. 두 번째는 기침의 명약 도라지입니다. 도라지는 한방에서 기침과 가래에 오래 쓰여온 뿌리입니다. 도라지에는 사포닌이라는 성분이 풍부하게 들어 있습니다. 이 사포닌이 기관지의 가래를 삭이는 데 도움을 줍니다. 가래가 묽어지면 밖으로 훨씬 잘 나옵니다. 목이 칼칼하고 아플 때 도라지가 편안하게 해줍니다. 도라지는 목의 염증을 가라앉히는 데도 도움을 줍니다. 그래서 예부터 감기와 기침에 널리 쓰여 왔습니다. 이제 어떻게 드시면 좋은지 말씀드리겠습니다. 도라지를 달여 차로 드시면 목이 부드러워집니다. 꿀에 재운 도라지청은 두고두고 드시기 좋습니다. 무침으로 만들면 반찬으로도 맛있게 드실 수 있습니다. 배와 함께 달이면 기침에 더욱 좋습니다. 따뜻한 도라지차 한 잔이 밤기침을 달래줍니다. 이제 주의할 점을 말씀드리겠습니다. 위가 약하신 분은 빈속에 진하게 드시지 마십시오. 쓴맛이 강하니 꿀을 조금 곁들이면 드시기 편합니다. 너무 진하게 오래 드시는 것도 피하십시오. 대부분의 어르신께는 연한 차 한 잔이 알맞습니다. 기침이 오래 갈 때 도라지차를 꾸준히 드셔보십시오. 다만 증상이 심하면 병원 치료를 함께 받으십시오. 음식은 도움을 줄 뿐 치료를 대신하지는 않습니다. 오늘 저녁 따뜻한 도라지차 한 잔 어떠십니까? 이제 무 왜 좋고 어떻게 드시면 되는지 하나씩 말씀드리겠습니다. 세 번째는 겨울철 밥상의 보약무입니다. 무는 예부터 기침과 가래에 좋다고 알려져 왔습니다. 무에는 소화를 돕고 가래를 삭이는 성분이 들어 있습니다. 무에 든 비타민C는 감기 예방에도 도움을 줍니다. 무의 매운 성분은 목의 답답함을 풀어줍니다. 시원한 무국은 답답한 속과 목을 풀어줍니다. 수분이 많아 마른 목을 촉촉하게 해줍니다. 값도 싸고 구하기 쉬워 겨울철 밥상에 딱입니다. 이제 어떻게 드시면 좋은지 말씀드리겠습니다. 물을 갈아 꿀에 재우면 기침에 좋은 즙이 됩니다. 무즙 한 숟갈이 칼칼한 목을 부드럽게 해줍니다. 묵국이나 무나물로 매일 편하게 드실 수 있습니다. 생강을 조금 넣어 끓이면 더욱 좋습니다. 따뜻하게 익혀 드시면 소화도 잘 되고 속이 편합니다. 이제 주의할 점을 말씀드리겠습니다. 생물을 너무 많이 드시면 속이 쓰릴 수 있습니다. 소고기 참부는 익혀서 드시는 것이 좋습니다. 무즙은 짜지 않게 심심하게 드십시오. 대부분의 어르신께는 매일 드셔도 좋은 채소입니다. 겨울에는 무 한 조각으로 목과 속을 함께 챙기십시오. 따뜻한 묵국 한 그릇이 목을 편안하게 해줍니다. 오늘 저녁 시원한 묵국을 끓여 보십시오. 이제 생강 왜 좋고 어떻게 드시면 되는지 하나씩 말씀드리겠습니다. 네 번째는 몸을 데우는 생강입니다. 생강은 몸을 따뜻하게 하고
기침을 가라앉혀 줍니다. 생강의 진저롤 성분은 목의 염증을 줄여줍니다. 따뜻한 성질이라 찬 기운으로 생긴 기침에 좋습니다. 몸이 따뜻해지면 가래도 더 잘 풀립니다. 감기 기운이 있을 때 생강차가 큰 도움이 됩니다. 속이 메스꺼울 때도 생강이 편안하게 해줍니다. 예부터 생강은 감기와 기침에 널리 쓰여 왔습니다. 이제 어떻게 드시면 좋은지 말씀드리겠습니다. 얇게 썰어 꿀에 재워두면 편하게 차로 드실 수 있습니다. 따뜻한 생강차 한 잔은 목을 데우고 가래를 풀어줍니다. 배즙에 생강을 조금 넣으면 기침에 더욱 좋습니다. 대추를 함께 넣으면 더 부드럽고 맛있습니다. 몸이 으슬으슬할 때 생강차로 온기를 채우십시오. 이제 주의할 점을 말씀드리겠습니다. 너무 많이 드시면 속이 화끈거릴 수 있습니다. 혈압약이나 혈액약을 드시는 분은 양을 조절하십시오. 빈속에 진하게 드시는 것은 피하십시오. 위가 약하신 분은 연하게 우려 드십시오. 대부분의 어르신께는 따뜻한 차 한 잔이 알맞습니다. 쌀쌀한 밤 따뜻한 생강차 한 잔으로 목을 달래십시오. 오늘 저녁 꿀 생강차 한 잔 어떠십니까? 이제 꿀 왜 좋고 어떻게 드시면 되는지 하나씩 말씀드리겠습니다. 다섯 번째는 목을 감싸주는 천연 꿀입니다. 꿀은 예부터 기침을 달래는 데 쓰여 왔습니다. 실제로 밤 기침에는 꿀이 도움이 된다는 연구도 있습니다. 꿀이 목을 부드럽게 감싸 기침을 줄여주기 때문입니다. 꿀에는 약한 항균 성분도 있어 목을 보호합니다. 달콤해서 쓴 도라지차도 드시기 편하게 해줍니다. 그래서 여러 목에 좋은 음식과 잘 어울립니다. 이제 어떻게 드시면 좋은지 말씀드리겠습니다. 따뜻한 물에 꿀을 타서 드시면 목이 편안해집니다. 배즙이나 도라지에 꿀을 더하면 효과가 좋습니다. 무즙에 꿀을 섞으면 기침에 좋은 즙이 됩니다. 자기 전 꿀물 한 잔이 밤기침을 달래줍니다. 미지근한 물에 타서 드시는 것이 가장 좋습니다. 이제 주의할 점을 말씀드리겠습니다. 뜨거운 물에 타면 좋은 성분이 줄어들 수 있습니다. 당뇨가 있으신 분은 양을 조절해서 드십시오. 돌 이전 아기에게는 꿀을 절대 주면 안 됩니다. 한꺼번에 많이 드시면 당이 올라갈 수 있습니다. 대부분의 어르신께는 한 숟갈 정도가 알맞습니다. 칼칼한 밤, 미지근한 꿀물 한 잔으로 목을 달래십시오. 여러 목에 좋은 음식에 꿀을 조금씩 더해 드십시오. 오늘 자기 전 따뜻한 꿀물 한 잔 어떠십니까? 이제 은행 왜 좋고 어떻게 드시면 되는지 하나씩 말씀드리겠습니다. 여섯 번째는 폐를 돕는다는 은행입니다. 은행은 한방에서 기침과 천식에 쓰여온 열매입니다. 예부터 폐의 기운을 돕는다고 알려져 왔습니다. 은행에는 몸에 좋은 여러 성분이 들어 있습니다. 가래를 사귀는 데 쓰인다고 전해져 왔습니다. 잘 구워 드시면 고소하고 든든한 간식이 됩니다. 다른 폐에 좋은 음식과 함께 곁들이기 좋습니다. 이제 어떻게 드시면 좋은지 말씀드리겠습니다. 은행은 반드시 익혀서 드셔야 합니다. 속껍질까지 벗겨 잘 익혀 드시는 것이 좋습니다. 구운 은행 몇 알을 간식으로 천천히 드십시오. 죽이나 요리에 몇 알 넣어 드셔도 좋습니다. 이제 주의할 점을 말씀드리겠습니다. 이 음식은 특히 양을 조심하셔야 합니다. 날 것이나 많이 드시면 오히려 몸에 해로울 수 있습니다. 어른도 하루에 몇 알 정도만 드시는 것이 안전합니다. 한꺼번에 10알 넘게는 드시지 마십시오. 아이들에게는 더욱 조심하셔야 합니다. 속이 안 좋으면 드시던 것을 멈추십시오. 너무 많이 드시지 않도록 꼭 주의하십시오. 적당히 드시면
폐를 돕는 좋은 간식이 됩니다. 오늘 간식으로 잘 구운 은행 몇 알 어떠십니까? 이제 연근, 왜 좋고 어떻게 드시면 되는지 하나씩 말씀드리겠습니다. 일곱 번째는 목을 촉촉하게 하는 연근입니다. 연근을 자르면 끈적한 진액이 실처럼 늘어납니다. 이 끈적한 성분이 마른 목과 기관지를 촉촉하게 합니다. 연근에는 비타민C와 식이섬유도 풍부합니다. 비타민C는 감기 예방에도 도움을 줍니다. 예부터 기침과 가래에 연근을 쓴다고 알려져 왔습니다. 연근은 코피나 목의 건조함에도 좋다고 전해집니다. 이제 어떻게 드시면 좋은지 말씀드리겠습니다. 연근을 갈아 즙으로 드시면 목이 편안해집니다. 즙에 꿀을 조금 타면 드시기 편합니다. 조림이나 볶음으로 만들면 아삭한 반찬이 됩니다. 국이나 죽에 넣어도 잘 어울립니다. 따뜻하게 익혀 드시면 목과 속이 함께 편해집니다. 이제 주의할 점을 말씀드리겠습니다. 생연근은 소화가 어려우니 익혀 드시길 권합니다. 조림을 만들 때 너무 달거나 짜지 않게 하십시오. 속이 찬 분은 따뜻하게 익혀 드십시오. 질기니 얇게 썰어 부드럽게 익혀 드십시오. 대부분의 어르신께는 반찬으로 자주 좋은 음식입니다. 칼칼한 날 연근 반찬으로 목을 촉촉하게 하십시오. 따뜻한 연근조림 한 접시가 목을 편안하게 합니다. 오늘 반찬으로 연근조림을 만들어 보십시오. 이제 귤 왜 좋고 어떻게 드시면 되는지 하나씩 말씀드리겠습니다. 마지막 여덟 번째는 겨울철 비타민 귤입니다. 귤에는 비타민C가 아주 풍부하게 들어 있습니다. 비타민C는 감기를 예방하고 회복을 돕습니다. 감기가 나으면 기침과 가래도 함께 줄어듭니다. 귤의 새콤한 맛은 답답한 목을 개운하게 합니다. 수분도 많아 마른 목을 촉촉하게 해줍니다. 그래서 겨울철 기침에 두루 좋은 과일입니다. 이제 어떻게 드시면 좋은지 말씀드리겠습니다. 귤 껍질을 말린 진피는 예부터 기침에 쓰여 왔습니다. 말린 귤 껍질을 차로 우려 드시면 목이 편안해집니다. 겨울철 손 닿는 곳에 두고 간식으로 드시기 좋습니다. 따뜻한 물에 진피를 우려 꿀을 타 드셔도 좋습니다. 차게 드시기보다 실온에 두고 드시는 것이 목에 좋습니다. 이제 주의할 점을 말씀드리겠습니다. 너무 많이 드시면 당이 올라갈 수 있습니다. 당뇨가 있으신 분은 하루 한두 개가 적당합니다. 진피를 만들 때는 농약이 없는 껍질을 쓰십시오. 빈속에 신 과일을 많이 드시면 속이 쓰릴 수 있습니다. 대부분의 어르신께는 하루 두세 개가 알맞습니다. 겨울철 귤 한두 개로 감기와 기침을 함께 다스리십시오. 달콤한 진피차 한 잔으로 목을 편안하게 하십시오. 오늘 식탁에 귤 한 바구니를 놓아두십시오. 이제 하루를 어떻게 보내면 좋을지 예를 들어 보겠습니다. 핵심은 따뜻하고 촉촉한 음식으로 목을 늘 달래주는 것입니다. 아침에는 따뜻한 꿀물 한 잔으로 목을 부드럽게 여십시오. 여기에 귤 하나를 곁들이면 비타민까지 챙길 수 있습니다. 점심에는 시원한 묵국에 연근조림 반찬이 좋습니다. 무와 연근이 목과 속을 함께 편하게 해줍니다. 낮에는 도라지 차나 배즙을 따뜻하게 한 잔 드십시오. 출출할 때는 잘 구운 은행 몇 알을 간식으로 드십시오. 저녁에는 생강을 넣은 따뜻한 국으로 몸을 데우십시오. 자기 전에는 따뜻한 배숙이나 꿀물이 밤기침을 달래줍니다. 이렇게 하루 종일 목을 마르지 않게 하는 것이 핵심입니다. 찬 음식보다 따뜻한 음식을 드시는 습관을 들이십시오. 물도 미지근하게 조금씩 자주 드십시오. 이 습관을 지키시면 밤기침이 한결 편안해집니다. 음식만큼 중요한 것이
실내 습도를 지키는 일입니다. 공기가 건조하면 목과 폐가 금세 말라버립니다. 가습기를 틀거나 젖은 수건을 널어두십시오. 촉촉한 공기가 밤기침을 크게 줄여줍니다. 물을 자주 드시는 것도 아주 중요합니다. 몸에 물이 넉넉하면 가래가 묽어져 잘 나옵니다. 찬물보다는 미지근한 물이 목에 좋습니다. 조금씩 자주 따뜻한 물을 드십시오. 담배는 폐 건강에 가장 큰 적입니다. 담배 연기는 기관지를 계속해서 자극합니다. 지금이라도 끊으시면 폐는 조금씩 회복됩니다. 혼자 힘들면 금연 도움을 받으셔도 좋습니다. 목을 따뜻하게 하는 것도 큰 도움이 됩니다. 찬 기운이 목에 닿으면 기침이 더 나기 쉽습니다. 겨울에는 목도리로 목을 감싸 주십시오. 따뜻한 목이 기침을 크게 줄여줍니다. 마지막으로 천천히 깊게 숨 쉬는 연습을 해 보십시오. 깊은 호흡은 폐를 넓게 펴주는 좋은 운동입니다. 창가에서 맑은 공기를 마시며 천천히 숨 쉬십시오. 매일 조금씩 하면 숨쉬기가 한결 편해집니다. 자, 오늘 말씀드린 내용을 다시 정리해 드리겠습니다. 폐는 나이가 들면 약해지니 미리 돌보셔야 합니다. 건조한 공기와 염증이 기침과 가래를 부릅니다. 그 열쇠는 따뜻하고 촉촉한 음식을 드시는 것입니다. 첫째, 배는 마른 목을 적셔주는 명약입니다. 둘째, 도라지는 가래를삭이는 명약입니다. 셋째, 무는 목과 속을 함께 풀어줍니다. 넷째, 생강은 몸을 데워 기침을 달랩니다. 다섯째, 꿀은 목을 감싸 밤기침을 줄입니다. 여섯째, 은행은 적당히 드시면 폐를 돕습니다. 일곱째, 연근은 마른 목을 촉촉하게 합니다. 여덟째, 귤은 감기와 기침을 함께 다스립니다. 여기에 실내 습도와 물 마시기를 더하십시오. 금연과 따뜻한 목, 깊은 호흡도 잊지 마십시오. 찬 음식보다 따뜻한 음식을 드시는 것이 핵심입니다. 다만 기침이 몇 주씩 계속되면 꼭 병원에 가십시오. 가래에 피가 섞이거나 숨이 차면 바로 진료 받으십시오. 음식은 치료가 아니라 도움을 주는 것임을 기억하십시오. 따뜻한 국물과 차를 하루에 여러 번 드시면 좋습니다. 차한 음식과 자극적인 음식은 되도록 줄이십시오. 이 습관들을 꾸준히 지키시면 밤기침이 한결 편해집니다. 오늘부터 이 음식들로 편안한 숨을 되찾으십시오. 작은 습관 하나가 편안한 밤잠을 되돌려 줍니다. 여러분의 편안한 호흡을 제가 응원하겠습니다. 오늘 영상이 도움이 되셨다면 구독 버튼을 꼭 눌러 주십시오. 구독과 좋아요는 이런 영상을 만드는 데 큰 힘이 됩니다. 이 영상을 부모님과 친구분들께도 꼭 나눠 주십시오. 궁금한 점이 있으시면 댓글로 편하게 남겨주십시오. 다음 시간에는 더 알아두면 좋은 건강 이야기를 준비했습니다. 우리 몸을 지켜주는 또 다른 비밀, 놓치면 아쉬우실 겁니다. 알림 설정을 해두시면 새 영상을 바로 받아보실 수 있습니다. 그럼 다음 영상에서 더 건강한 모습으로 다시 뵙겠습니다.